మిత్రులందరికీ నమస్కారం. నేను మీ వెంకటేష్ దుప్పాటి ఫ్రమ్ వే టు పాజిటివ్ లైఫ్. టుడే ఐ బ్రింగ్ ఏ న్యూ టాపిక్, రిలేషన్షిప్ బిట్వీన్ ఫైర్, మిస్ఫైర్ అండ్ ఇన్స్పైర్. మన జీవితంలో కొన్నిసార్లు మనం టార్గెట్ ఎక్కువ పెట్టాక మిస్ఫైర్ అవుతా సార్. డోంట్ వరీ, మిస్ ఫైర్ అయినా ఆ చోటే నువ్వు కనుక ఇన్స్పైర్ అయితే మిస్సెల్మెన్ లాంటి చరిత్ర నీదవుతుంది. షూటింగ్లో నీ గురి మిస్ అయితే అది మిస్ ఫైర్, ఫైటింగ్లో నీ గోల్ మిస్ అయితే అది కాంప్రమైజ్. షూటింగ్ ఫైటింగ్లో వన్స్ నువ్వు మిస్ఫైర్ అయ్యాక ఇన్స్పైర్ అయ్యావో నువ్వే కాబోయే సెన్సేషన్. Fire, misfire, it's natural. Fire, misfire, then after inspire, it is a sensation. I want to be expected from your side. You are a sensation everywhere.